สวัสดีจ้า มาพบมาพ้อกับแม่เอ็มม่าอีกแล้วเด้อ มื้อนี้มีธุระอีกแล้วจ้ะพี่น้อง มีธุระปะปังอีกแล้ว เบิ่งเด้อ ธุระปะปังว่าสิไปไส วันนี้มีคุณสาขับรถให้อีกแล้วนะ เห็นไหม ถึงเสื้อข้างนอกไม่หล่อ แต่ข้างในหล่อนะ คุณสาบอก เสื้อข้างใน เพราะว่าจะไปธุรกิจปะปังสำคัญแล้วอะ แม่ อัน จ้าลูก ทำไมเอ็มม่าไปได้กับเทปอะ ก็น้องไม่ได้เป็นไรไง แต่ถ้าเป็นป้า ป้าไม่สบายไงลูก ไปไม่ได้ สวัสดีจ้าแล้วบอกลูก สิไปหยังมื้อนี้ บอกก็บอกเพิ่นให้แม่ถ่าย แต่ให้แม่ทำ จะไปวันเกิด วันเกิด เป็นแฝดเหรอ แฝดผู้ชายกับผู้หญิง หรือผู้ชายกับผู้ชายอะ ผู้ชายกับผู้หญิง หน้าฮ้อนฝรั่งกะแพ็คเป้แพ็คเสื้อผ้าได้พี่น้อง ไปท่องเที่ยว คันเสื้อผ้าหลายจั่งซี้ เห็นบ่ ผัวเมียเด้น่ะ นั่งสองคนนั่น ค่ำไหนนอนนั้น ก็มีเต็นท์มีหยังล่ะพี่น้อง เห็นบ่ คุณสาว่าอากาศจังซี่นะ คันมอเตอร์ไซค์ขับจังซี่พี่น้อง ในความเร็ว 80 ความเร็ว 80 ต่อกิโลอะ หนาว หนาวแบบว่าปาน 1 องศาพอดี มันเย็น นอร์เวย์นั่น ว้าว สาวน้อย อีกทางหนึ่งก็เข้าได้พี่น้อง หน้าฮ้อน แต่ว่าเขาปิดนี่ เพราะว่ามันฝนตก ก็เลยมาเข้าทางหลังบ้าน ทางหลังหรือทางข้างเขาเรียกไหม มาถึงแล้วเด้อ บัดนี้สิกินเค้กนะ เนี่ย เค้กนี่แม่เอ็มม่ามัก เป็นเค้กโอริโอ้ เพิ่นเฮ็ดเอง มันแข็งอยู่ติ แม่ตักให้บ่ล่ะ Endelig var ferdig bestilt, liksom. Ja. Men vent da, det er to somre du kjøper store. ของขวัญที่ได้นะพี่น้อง เจ้าก็มาตั้งในโต๊ะ ตั้ง เอามาเปิด เปิดแล้วก็ตั้งไว้ให้เบิ่งว่าผู้ใดให้หยัง ชุดเด็กน้อยผู้หญิง แฝดผู้ชาย อันนี้แฝดผู้หญิง น่ารักเนาะ ส่วนพวกแม่เอ็มม่าให้เงิน แม่เพิ่นแกะไปใส่กระปุกออมสินเมื่อกี้นี่ให้ลูก แกะจากซอง ที่จริงเนี่ยแม่เอ็มม่าอยากให้มันเป็น อยากให้มีแดดนะพี่น้อง ถ้าแดดเนี่ย จะนั่งทางนอกนี่แบบคักนะพี่น้อง แล้วก็วิวนะสวยมาก ถ้ามันมีแดดนะ โชคดีวันนี้ฝนตก ไม่ได้โชคร้ายนะ ก็เลยไม่ได้ออกไปข้างนอกนะ แม่เอ็มม่ากินเบิดไปแล้ว คุณสากินอันนี้ไป แซ่บบ่ป๊าป๊า แซ่บบ่ แซ่บหมดแล้วฝรั่งเนาะ ฝรั่งกับเค้กพี่น้อง Smaker ikke kaffe heller. หือ Smaker ikke kaffe heller. เพิ่นบ่กินกาแฟ คุณสาว่ามันแซ่บแล้ว มันบ่ได้มีรสชาติกาแฟเลย มันก็เลยแซ่บเพิ่นว่า อันพี่น้อง มีเด็กน้อยมานำสี่คน แฝดสองอยู่นี่เนาะ เด็กน้อยอีกสอง คือตุ๊กตานี่แหละพี่น้อง เป็นตาถ่าย ตาถ่ายรูป แต่ว่ามันถ่ายวิดีโอบ่ได้เนาะ ก็เลยบ่ได้ถ่ายเขานะ ให้ถ่ายเอาแต่ผู้ใหญ่นี่แหละพี่น้อง Det blir stormarked hjemme, trenger ikke mye. Ja, stor pung pui, sa tanta. ซ้ำมามาม่า ส่งมากินมาม่า ปล่อยหมามาแล้วพี่น้อง ปล่อยหมามาแล้ว บึบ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  Der, det får luft nå. I morges ut. Oi, oi. Men du skal tisse der oppe. Oi. Oi, du er ikke med der? Ja. Får ikke lyst ut, tror jeg, nei. Nei. Jo, men det står det. เด็กน้อยเบิ่งการ์ตูน การ์ตูนฝรั่ง ซีเบิ่งก่อนว่าอีหล่างาม มวยเอาอีกรอบนึง อีกสองรอบ สิให้เล่นโทรศัพท์เลย แม่เอ็มม่าลืมโทรศัพท์เจ้าของอยู่บ้าน ยืมของเอ็มม่า เด็กน้อยแฝดก็ใส่รถแฝด นี่มันบอกรถแฝด มันเอาของมาได้ของขวัญ Men om det går igjennom, eller? ขับไปเล่นข้างนอกก็ต้องเอาทั้งสองคนนอนเลย Ja, 12 millioner. กลับบ้านแล้ว จะกลับบ้านแล้วค่ะ เห็นพ่อบ่ จ้ะ เห็นหลายบ่เนาะ น่ารักจัง เว้าไปนำได้ไหมล่ะ จะไปซื้อขนมก่อนแล้วก็กลับ แล้วก็ซื้อไอศกรีมค่ะ บายบาย เราจะกลับบ้านแล้วค่ะ เอาเห็นโบเลยด้วยสิ โบสวยอ่ะ เออ ละ เออ ยาวออกไป จะซื้อขนมแล้วก็ไอศกรีมค่ะ พ่อขับรถแล้วก็แม่อยู่ตรงนี้ จะซื้อขนมที่คีวี แม่จะซื้อให้ Sorry. แม่ก็อยู่ตรงนี้ค่ะ บัดนี้อีหล่าลองเว้าภาษานอร์เวย์เบิ่ง ตอนนี้เอ็มม่าจะพูดภาษานอร์เวย์แล้วนะ นี่ แล้วก็พูด เออ ไป อันนี้เอ็มม่าจะพูดภาษานอร์เวย์กับพ่อนะ บอกเพิ่น อันนี้เอ็มม่าจะพูด ภาษานอร์เวย์ ภาษานอร์เวย์กับพ่อนะ คุยกับพ่อกัน Mamma ska köpa för mig, okej? Ja. Och så ska jag köpa is. Vill du ha is? Vilken? Vi ska ha pistasjeis. Hva det? Pistasje? Ja. Ja, det er en pistasje. Det er grønn is med sjokolade i. Den vi kjøpte i morges. ไปหาโบเร่มาล่ะป๊าป๊า ก่อนกลับบ้านก็ต้องแวะมาซื้อขนมก่อนพี่น้อง เพราะว่าทุกๆวันเสาร์พวกฝรั่งชาวนอร์เวย์เขาจะซื้อขนมให้ลูกนะจ๊ะพี่น้อง ไอ ไอออกออก แม่ว่าบ่ให้ซื้อแนวหวานๆก็ซื้อคือเก่า ลูกก็ได้เนาะเอ็มม่า หลบหน่อย หลบหน่อย จะถ่ายวิดีโอ โอ้โห จระเข้เหรอ แม่จับให้ โอ้โห เอ็มม่ากินจระเข้พี่น้อง เอ็มม่าจะเอา bare oransje แต่สีส้ม แต่สีส้ม ไข่นะ ไข่ดาว น้อยมากขนาด แบบตักนี่พี่น้อง แพงอยู่ได้ ขีดละ 12 เวลาหน้าฮาโลวีนเขาเจ้าจะเอามาลดขีดละ 6 ขีดละ 7 หนึ่ง จะลดให้เด็กน้อยซื้อในขีดหนึ่ง 12 อุ้ย มาซื้อเนื้อหมูไปนำ เนื้อหมูไปกับข้าว เมื่อกี้พี่อ้อยโทรมาว่า นานมาเดี๋ยวอยู่ไส ว่าซั่น อยากข้าว สิเฮ็ดหยังกิน อันนี้เชอรี่ อยู่บ้านบ่ทันได้สุกก็เลยต้องซื้อ ซาผัวมานำพี่น้อง มันเหลืออยู่ได้อยู่บ้าน แต่ขนมปัง เอาไปกินเป็นขนมปังอาหารเช้า พาผัวมา เฮาก็ฟ้าวเอาเนาะ ผัวสิได้จ่ายให้ เว้าหยอก ซื้อเองก็มีอยู่ อันนี้ซามานำผัวก็เลย ซื้อจักหน่อย อย่า เสร็จแล้วกลับบ้านไปทำกับข้าวให้ลูกให้ผัว อะไร สิกินตอนนี้เลยว่าไอศกรีมนั่น โอ้ย เบิดมื้อบ่เฮ็ดหยัง กินแต่ขนมไอศกรีม จั่งว่ามันจ่อยอยู่นั่น กินข้าวหลายๆ อันคาร์โบไฮเดรตหลายๆ คือแมวนี่แหม สิได้จ่อย อ่ะ เตะก้นนะเนี่ย เตะก้นนะเนี่ย ฝนตกเนี่ย โอ้โห ทำไมถุงน่องขาดนะ เสื้อประบุษามันขาดนะ เห็นบ่พี่น้อง ว้าย บ่มีเงินซื้อให้ใหม่ โอ้ย นายอากาศเด้ ถึงบ้านแล้ว ไปร้านแรก ร้านคีวี พ่อมาเป็นคนจ่าย แม่มาแวะร้านบุญพีชคนเดียวเมื่อกี้เนี่ย ร้านเรม่า จ่ายเองเด้อ พุ้นน่ะ สามถุงพุ้นน่ะ ฮักผัวนะพี่น้อง จ่ายซอยกันแหละ เซิงกับเซิงนำกัน จ่ายกับจ่ายนำกัน ซอยกัน แม่คะ จ้าลูก เอ็มมาไปนี้หาทอง ค่ะ มาถึงบ้านแล้วก็ทำผัดเปรี้ยวหวานนะจ๊ะ ให้ลูกให้สา ให้ลูกให้ผัวกินจั่งซั่นแหละจ้า ข้าวก็สุกแล้ว ตักไปให้อันผัวกันเด้อ เดี๋ยวผัวสิซูนให้ แล้วคุณสากินแล้วสิเบิดแล้ว เลือกสับปะรดให้เรา เพราะว่าคุณสาชอบสับปะรดเยอะๆ เนาะป้าปะนะ เราบ่สนแล้ววะ บลีใช่แล้ววะป้าปะ ดูพ่อแกล้งแม่ ดูพ่อแกล้งแม่ ไม่ยิ้มอะ แล้วก็ไม่มองแม่ อย่าเฮ็ด แต่นายได้ผัวกันเลยพี่น้อง เบิ่งได้เงินยูทูบเนี่ย บ่ซื้อโดมให้เด้เนาะพี่น้องนะ เจ้าว่าบ่ โดมน่ะ ไม่ซื้อให้นะ ไม่ทำมาหากินช่วยเมียน่ะ โอ้ ตรงนี้บัดแจ้ง ตรงนี้ผัวข่อยคือ เนี่ย รอแล้วนี่ เห็นบ่ล่ะ แบบนี้ ส่วนเอมม่านะ เปลี่ยนชุดแล้วพี่น้อง เป็นหยังต้องเปลี่ยนชุดมันบ่ เพราะว่าขนหมามันหลาย ต้องเปลี่ยนชุด ก็หันบ่ได้ มันสิไปถืกที่นอนเนาะอีหล่ะ กิ๊บก็ออกแล้วว่า โอ้ย บ่งามแล้วบัดนี้ กินข้าวแลง 2-3 ชั่วโมงแล้ว แล้วก็สิเฮ็ดอันของหวานเด้อบัดนี้พี่น้อง ของหวานให้เอมม่ากับอันพ่อเพิ่น แต่ว่าลูกชายคนใหญ่กับกลางนะ อยู่ข้างบนจ้ะ เขาไม่ได้สนใจหรอก กินข้าวแล้วเขาก็ขึ้นไป ยามอยากก็ลงมาอีก มาเบิ่งเด้อว่าฝรั่งกินกับอิหยังพี่น้อง เนี่ย ของหวานนะ ก็คือสตรอเบอรี่ วันนี้ได้สตรอเบอรี่ถูกมาเลยจ้ะ ไปเบิ่งอยู่อีกร้านหนึ่งนะ 59 แม่ แพ็คหนึ่งนะพี่น้อง ครึ่งกิโล บัดนี้มาเห็นร้านนี้ 29 บ่ค่อยงามปานใด แต่ว่าไม่ได้เสียได้จ้ะ ก็คือแบบหวานมาก ฉ่ำมาก แม่มาก็เลยซื้อมานี่จ้ะ ซื้อมา ซื้อมา ไม่เอาก้นมันนะคะ ทำให้ลูก อ้าว เนาะเอ้ย ทำให้ลูกให้ผัวกินก่อน Resten, ja. Det er du som resten, tror jeg. Ikke kartongen. อย่า โอ้ คนฝาก นี่ละของหวานฝรั่งนะพี่น้อง Yes, diesel ฝรั่ง Da. Diesel ฝรั่ง Ja. กับสตรอเบอรี่แหละจ้ะพี่น้อง สตรอเบอรี่ กินกับอันหยังก็คือครีมวานิลา ก็เป็นแบบหวานๆ มันๆ ก็แซ่บแหละพี่น้อง แซ่บแฮง แต่ว่าก็อ้วนคัก Ja. เออ คุณสาว่า แต่หาแม่อยู่เลยว่า Pappa, vet du ikke nå? Ja, nå. เนาะ ใกล้สิฮอด 5 ทุ่มแล้ว กินแล้วสิได้เข้านอนเข้าหยังเนาะ เอ็มม่า ได้ พูดตาม ก็นี่แหละจ้ะพี่น้อง บางคนก็มากินช็อกโกแลตพุดดิ้งก็ได้ อันนี้ กินกับเจเล่ก็ได้นะ เห็นบ่ แต่สตรอเบอรี่นี่มักแฮง พวกไทยนอร์เวย์นี่ กินกับอันนี้วานิลลาซอส แซ่บ หวานมัน กินกับไอศกรีมนี่กับหยังก็แซ่บบ่วะ ดีใจพรุ่งนี้ค่ะ แล้วคลิปนี้ก็พอส่ำนี้แหละพี่น้อง คลิปไปวันเกิดวันหยังเนาะ ก็อยากถ่ายให้เบิ่งหลายๆ อยู่เด็กน้อยลูกแฝด แต่ก็เกรงใจ ลักถ่ายเอาได้น้อยหนึ่ง คลิปหน้าจะมาพบมาพ้อกับแม่เอ็มม่าใหม่ ขอบคุณสู่ผู้สู่คน ขอบคุณหลายๆ เด้อจ้ะ ที่มาเป็นกำลังใจให้แม่เอ็มม่า เอาเอ็มม่าลาคลิปบัดนี้อีหล่ะ สวัสดีค่ะ พบกับพ่อกับแม่เอ็มม่าคลิปหน้าจ้ะจ้ะ ขอบคุณค่ะที่กดไลค์กดแชร์ให้แม่หนูนะคะ บ๊ายบาย สวัสดีค่ะ ถามเขาดูว่าเอ็มม่ากับพ่อคือกันบ่หน้าน่ะ คือบ่ เหมือนกันไหม คือกันบ่ ให้เจ้าเบิ่งดู พ่อกับลูกคือกัน โชคดีลูกก็ได้พี่น้องเอ้ย คือพ่อ มันคือแม่นี่ขายบ่ออกคักแน่ บ่ดอกแม่ก็งามอยู่ เว้าหยอก โอเค Ha det เด้อจ้ะ สวัสดีครับ en gång till, pappa. สวัสดีครับ Och så, pa. Pappa, du må göra som. สวัสดีครับ บ๊ายบาย Ja. สวัสดีครับ บ๊ายบาย บ๊ายบาย บ๊ายบาย